สวัสดีค่ะพี่น้อง น้องอิงนะคะ ซ้อมลำ เอาชื่อหยัง ตัวต่อตัว ยังมองเห็นไหมเนี่ย ยังป้ายตัวใหญ่ ยังเหลียวเลย ยังมองเห็น ชัดเจนอยู่ริมทาง ลำส่งสีอย่างเวลา เบิ่งชัดเจน เบิ่งชัดเจนอยู่ริมทาง เบิ่งชัดเจนอยู่ริมทาง ความส่งสีอย่างเวลา ความส่งเสียงเวลา เวลา เวลา นั่งไทยอยู่นี่ ผมแปลงหินวะ บทก่อนดี บท บทตั้งแต่นั้นลูก บทก่อนดี บทก่อนดี เออ บทก่อนดี ความสาวจำ บทก่อนดี ความสาวจ ำ สาวจำ นำมาแปลเอ้ย ย่อมา นำมาแปลย่อมาอ่าน นำมาแปลย่อมาอ่าน นำมาแปลย่อมา รู้จักความหมายไป นำมาแปลคือเอามาเขียนใหม่ เอามาเขียน เอามาแปล บทก่อนดี ความสาวจำ นำมาแปลเอ้ย ย่อมา นี่คือเต็มจริงๆ กันเต็มเด้ เต็มอีหลีเด้ ที่สอนหนูมันคือสอนเอาคำซื่อๆ แต่ว่าถ้าสอนได้แล้ว อุ๋งอิ๋งนี่พลังเสียงแบบสุดยอดค่ะ เอาไปเก็บไว้อยู่ไสเบิดซั่นนี่พลัง ส่วนพ่อโจผู้ยืนยัน ฉันเอามาซอยคำ นำเอาเรื่องยุคสมัย อุ๋งอิ๋งนางนี่ก็มาอยู่ไกล ยามแล้วหายดอกหน้าสวน ไม่ มันยังมีหน่วยกว่านี้ มันยังมีหน่วยกว่านี้เด้อลูก มันยังมี ก็ยังเหมือนดอกคำเนือง โอ้ยไว้หาตำลา ได้ ได้ แต่ว่า มาขอจอเสียงร้อง สนองคุณแฟนเคยสอน ที่หลายที่นั่งอยู่หลายหลาย แม่ย่าเอ้ย ลาดตางจะลงน้ำห้อย สินอีสานเด้อ เออ ตางจะลง ตางจะลงน้ำห้อย ตางจะลงยัง จัง ตางจะลงน้ำห้อย ตางจะลงน้ำห้อย เออ ห้อย เฮาเบิ่งห้อยตีนห้อยหยังเฮาน่ะ ห้อยอีสาน จะลงน้ำห้อย มันทางม่วนเอง ตางจะลงน้ำห้อย สินอีสานเด้อภาคพื้น สินอีสานเด้อภาคพื้น มายืนยั้งบ่เงียบหวย มายืนยั้ง มายืนยั้งบ่เงียบหวย มายืนยั้งบ่เงียบ ขอแน่เด้อ ขอนำแฟนให้ลังย้วย อดพ่ออวยมาแนมดู ว่า วันนั้นว่าแม่สอนที่นักว่า ต้องอัดใส่อันนี้แล้วก็ไปว่านะ อย่าได้คู่แพ้บางดังสมัยกำลังยาม ขอนำชายแฟนน้อง อย่ามองตาหายอดพอลา อันนี้เฮาฮ้อนจังสิคือให้เฮาได้หันใจพร้อม พ่อแม่เอ้ย เดี๋ยวนี้สาวน้อยเพชรบ้านแพงความลำ ในนิทานยุคนี้ สิดีได้แม่นส่ำใดไปเด้อน้อง โอ้ย โอ้ยนา โอ้ยนา ได้ มันเป็นสิบ่ได้ เสียงมันเต็มอยู่แล้วแม่ มันนั่นเสียงเต็มอยู่แล้วแม่ โตนขึ้น แต่ว่ามีพลังเสียงหลาย แม่ โตยังแต่จังหวะกะโกด แต่จังหวะยังอยู่ ยังโตนได้เหมือนเสียงเต็ม น้ำหนัก น้ำหนักก็ขึ้นได้ ตามให้ถือว่าคำลาว บ่แม่นว่าให้ลำไทย เออ แต่ตัวลำลาวนี่คือม่วนเลย เพราะว่าเสียงตัวมันเสียงดี หนูก็บ่เคยลำอีหลีล่ะแม่ เพราะว่าส่วนมากหนู ก็ดิบๆจังซี่ล่ะลูก แม่นแบบ มันสอนง่าย เคยร้องแต่เพลงแบบเป็นเพลงไทยจังซี่ แม่ก็บ่มักดอกอันพวกกันเป็นแล้วนั่น มันอยากลืมคู่นะ ง่ายๆจังซี่ล่ะ จัง คันผู้บ่เคยลำ ไม่เคยซึมซับอะไร มันสิว่าเป๊ะๆไปเลยนะ หนูบ่ฮู้เลยว่าสังวาสหมอลำมันเป็นจังได๋ บ่ว่า มันก็บ่เคยล่ะ ธรรมดา แม่นี่ก็คือกัน ดิบๆ ได้ๆ ครูบาอาจารย์เพิ่นมา บ่แม่นว่าแม่บ่มีสิทธิ์ หนูพยายามหาครู หนูแล่นหาว่าซั่น หนูแบบบ่ค่อยมีกัน ชาวบ้านหนูก็บ่ ส่ำกันกับอันนั่งหยังเนาะ เว้าอัน เดี๋ยวตัวนี้แหละ เว้าลำไปอันว่า ไปบ่ทันหายใจ บ่ทัน เวลาอันยากอันหาครูสอน ไปลำนิสัยนอนแกเว้า แต่แม่เพิ่นก็จังว่าจังเทื่อเพิ่นก็อยากให้ไปเรียนนำครูดอกอ้อจังซี่แหม หนูก็ว่ามันจังได๋ ขนาดครูเพลงเด้นั่น ครูเพลงเด้นั่น บ่แม่นครูหมอลำเด้ ครูอันหมอลำสอนจังซี่ สิมีแต่แบบครูวิกก็บ่ได้ หนูก็สิได้ไปเรียนนำจังซี่ เพราะว่าอยู่ไกล ธรรมดา ไกล อันนี้การ ถ้าแม่นโตได้นำแม่เด้อ บ่แม่นว่านั่นเด้ เพราะว่าแม่มันเป็นเจ้าตำรับลำเพลินที่แท้จริงเด้ คนนี้สิแบบว่าเป๊ะโตเลยเด้ เพราะว่าเสียงโตมันใส่ได้อยู่เด้ เสียงเราหลายเนาะ แม่น เสียงเราหลาย แม่ลำกาฬสินธุ์กลอนเดียวกัน มึงเอา เออ เอาแม่ลำในสุดทำนองเดียวบ่อยู่นี่ กลอนเดียวกัน เอาลำกาฬสินธุ์ให้ลูก เอาเงินแก้นให้แม่ทำ เออ แก้นกาฬสินธุ์เด็ด มันไม่แก้นแม่สิไปได้ เออ มันก็สิข้าง สูง ระดับปรมาจารย์หมอลำ แม่ครูเนาะ บ่แม่นสอนในสุดทำนองต่างหากเด้นี่ ขอนแก่นแม่ก็ทวนก่อนเดียวกันนี่แม่ก็ได้เด้ลำเดียว มันแม่นว่านั่นเด้แม่ บ่แม่นว่าอันนี้แม่หาเอาเป็นเอาตายตำแจ่วตำอีหยังเฮ็ดแนวอยากแนวกินแม่ เทิงเฮ็ดแนวกินเทิงลำไปเลี้ยงงัวเลี้ยงควายแม่ลงท่งลงท่าแม่ก็ลำนำคนควาย ยังเก่งยังได้ปานนี้ บ่แม่นว่าสิงูปลาปลาได้เด้ ล่ะมาบาดนี้ฟังบทความสุนทรเยี่ยม เตรียมการมามอบมองที คำเดียวกันนี่ โอ้ยย่าแม่ สาวน้อยผลงานดี ยังบ่หนีเลิกลม ล้มทิ้งไว้บ่สลาย แม่ย่าเอ้ย ส่วนหนุ่มจอยังบ่ย้ายไป ตัวใหญ่แฟนคงเห็น หมอเนาะ สาวสินเนาะ บ่ชัดเจนอยู่ริมทาง ความส่งเสียงเวลานี้ สาวน้อยผลงานดี ยังบ่หนีเลิกลม น้อมทิ้งไว้บ่สลาย แม่ดอกว่ายังบ่ย้ายส่ง อย่าเป่า ตัวใหญ่ แม่นคงเห็น บางชัดเจนอยู่ริมทาง ความส่งเสียเวลานี้ นี่คือกลอนเดียวกันแต่ เปลี่ยนลำ บทวันนี้พร้อมสาวจำนำมาแปลย่อมาอ่าน แม่ย่าเอ้ย ส่วนหนุ่มโจผู้ยืนยัน ฉันเอามาซอยคำ นำเอาเรื่องยุคสมัย นี่ง่ายปะ กลอนเดียวกัน นี่ล่ะเราหลังเนี่ยล่ะไปทวงกัน มาเรียนนำแม่ เออ เอาทำนองหยังเองบ่เนี่ย ทั้งแม่เรียนนำ อุบลก็อยู่นี่ คือครูบิ๊กนั่นล่ะ ขอบคุณกำลังใจ อยู่นี่เบิดละลูก คันผู้ไม่ยิง นี่นะคะ เดี๋ยว กลอนเดียวกันลำอุบลก็ได้บัด ก็ติดตามชมนะคะ เงินบ่ว่าเงินลำเบิดแต่มาลำกาฬสินธุ์ ก็ติดตามชม แต่สิฟังลำอุบล ต่อไปนะคะ เพราะว่าน้องหญิงมีพลังเสียงหลายอยู่แล้วนะคะพี่น้อง แค่อุบลบ่เด้อบัดนี้ เสียงก็ มันถืกจำนวนตัวไอ้ คันบ่ถืก แล้วจะพ้อกันคลิปต่อไปนะคะ สำหรับคลิปนี้เดี๋ยว ฝากไว้เพียงเท่านี้ค่ะ บ่เสียงบ่ดีปานใดก็ว่าแต่ถืกทำนองกับม่วน